राम राम कृष्ण कृष्ण हरे राम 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 हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम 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 हरे कृष्ण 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 हरे हरे राम राम हरे कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम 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 हरे कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం బెంగళూరు కర్ణాటక వారి తరపున మనకి భగవద్గీత లెవెల్ 2 క్లాసులకి మీ అందరికీ కూడా అటెండ్ అయిన ప్రతి ఒక్క భక్తులకి కూడా స్వాగతం. ఈరోజు మనం 7వ అధ్యాయము భగవద్గీతలో 7వ అధ్యాయం చూస్తాము. ముందుగా గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనాశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. వాయిస్ క్లియర్ గా ఉందా మాతాజీ? ఉంది ప్రభుజీ. ఒక్కోసారి వినపడతలేదు ప్రభుజీ. హరే కృష్ణ. ఈ రోజు మాతాజీ లేదు ఈ రోజు బాగానే ఉంది ప్రభుజీ. ఓకే మాతాజీ. ఎవరైనా మాధవి నిలుపు మాతాజీ లేకపోతే శైలజ మాతాజీ హ్యాండ్ రైజ్ చేయండి ఒకసారి. మనం ఈ లెవెల్ 2లో ఈరోజు మనం చూడబోయేది ఏంటంటే 7వ అధ్యాయము. ఈ అధ్యాయం పేరు ఏంటంటే జ్ఞాన విజ్ఞాన యోగము. ఇంకొక పేరు ఏంటంటే భగవద్ విజ్ఞానము అని కూడా చెప్తారనమాట. మనం ఏంటంటే నిన్న 6వ అధ్యాయంలో ఏం చూసాము? యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార ధారణ ధ్యాన సమాధి అనే అష్టాంగ యోగం గురించి మనం తెలుసుకున్నాం. ముఖ్యంగా మనం ఆ ధ్యాన యోగంలో ఇవి చేయాలి అంటే ఈ యుగానికి చాలా కష్టమనేది కూడా అర్థం చేసుకున్నాము. ఎందుకంటే మనసు అనేది నిలకడగా ఉండదు. మనసు అనేది ఎప్పుడు శత్రువుగా ఉంటుంది, ఎప్పుడు మిత్రుడుగా ఉంటుంది. మనం దాన్ని చాలా జాగ్రత్తగా మిత్రుల్లాగా చేస్తూ ఉండాలి అనే విషయాన్ని కూడా తెలుసుకున్నాము.
అలాగే ఒక యోగి విజయవంతమైతే, ఒకవేళ విజయవంతం కాలేకపోతే ఏం జరుగుతుందో కూడా చూసాము. అంటే ఒక కొన్ని సంవత్సరాలు ఆ పుణ్యలోకాలు ఉండే స్వర్గలోకాలకు వెళ్ళడము, తిరిగి వచ్చిన తర్వాత వాళ్ళు ధనవంతుల ఇళ్ళలో పుట్టడం, ఇటువంటివి అక్కడి నుంచి వాళ్ళు ఆ యొక్క భక్తి యోగం అనేది మళ్ళీ అక్కడి నుంచే వాళ్ళు చేయడం అనేది వాళ్ళకి ఆ అవకాశం లభిస్తుంది అనమాట. అలాగే మనం లాస్ట్ శ్లోకంలో చూసాము 6వ అధ్యాయంలో, యోగి నామపి సర్వేషాం మద్గతేనాంతరాత్మన శ్రద్ధావాన్ భజతే యోమాం సమయయుక్త తమోమత అని కూడా మనం చూసాము. దానికి భగవంతుడు ఏం చెప్పారంటే, అత్యంత శ్రద్ధతో నా భావన యందే సదా నిలిచి ఉండువాడును, నన్నే తన యందు సదా స్మరించువాడును, మరియు నాకు దివ్యమైన ప్రేమయుక్త సేవను వనరించువాడు నాకు యోగి. యోగులందరికంటేను అత్యంత సన్నిహితంగా నాతో యోగమునందు కూడినట్టి వాడై ఉన్నాడు. యోగులందరిలో అతడే అత్యున్నతుడు, ఇదే నా అభిప్రాయము అని. అంటే ఎల్లప్పుడూ కూడా భజిస్తూ ఉండాలన్నమాట. కాబట్టి ఎప్పుడు కూడా భగవంతుని యొక్క నామాన్ని కీర్తిస్తూ ఉండడం, జపిస్తూ ఉండడం, ఇవి చేస్తూ ఉండాలి. అందుకే ఇక్కడ భజతే, శ్రద్ధావాన్ భజతే అని చెప్పడం జరిగింది ఆ లాస్ట్ శ్లోకంలో. ఈ 7వ అధ్యాయంలో ఏం చెప్తున్నారంటే, ఈ అధ్యాయం పేరు జ్ఞానం విజ్ఞానం యోగము. భగవద్గీతలో మొత్తం మనం ముఖ్యంగా 5 విషయాల గురించి చర్చ జరుగుతూ ఉంటుందన్నమాట. అవేంటంటే ఈశ్వర, జీవ, కాల, కర్మ, ప్రకృతి. కాబట్టి ఇందులో మనకి ఒక్కొక్క విషయం గురించి అక్కడక్కడ వస్తూ ఉంటుందన్నమాట. అలాగే మనం ఈ అధ్యాయంలో ఏంటంటే ఈశ్వరుడు గురించి చూస్తాము, అలాగే భౌతిక ప్రకృతి గురించి చూస్తాము. అట్లా కొన్ని విషయాల గురించి ఈ అధ్యాయంలో చూస్తాము. కాబట్టి నిన్న ఆ అష్టాంగ యోగం అంటే ఆ ధ్యాన యోగం గురించి చెప్పిన తర్వాత, మరి మనకి భగవంతుణ్ణి ధ్యానించాలి అంటే అది మనకి చాలా అంటే ఆయన గురించి తెలియాలన్నమాట. కాబట్టి ఆయన గురించి మనం తెలుసుకోవడానికి ప్రయత్నం చేయాలి. మరి ఎవరంటే వాళ్ళు చెప్తూ ఉంటే అది భగవంతుడి గురించి అది మనకి అర్థమవుతుందా? అది అంత ఈజీగా అర్థం కాదనమాట. అందుకని భగవంతుడే దాన్ని చెప్పాలి, లేదా అతని యొక్క ప్రామాణికుల నుండి మనం వినాలి. మనం ముఖ్యంగా ఈ అధ్యాయంలో ఏం చూస్తామంటే గ్లోరీస్ ఆఫ్ నాలెడ్జ్, అంటే కృష్ణుడి గురించి చెప్తారు, అది మనం చూస్తాము. అలాగే నాలెడ్జ్ ఆఫ్ లార్డ్ కృష్ణ ఎనర్జీస్, అంటే ఆయన యొక్క శక్తుల గురించి కూడా చూస్తాము. అలాగే సరెండర్ అంటూ లార్డ్ కృష్ణ, అంటే భగవంతునికి శరణాగతి పొందేవారు, అలాగే శరణాగతి పొందని వారు కూడా ఉంటారు, వారి గురించి కూడా చూస్తాము. అలాగే దేవీ దేవతలని వర్షిప్ చేసే వాళ్ళ గురించి కూడా ఈ అధ్యాయంలో చూస్తాము. అలాగే శుద్ధమైన భక్తియుక్త సేవ గురించి కూడా మనం చూస్తామన్నమాట. అలాగే ఈ అధ్యాయంలో ఏంటంటే మనం ముఖ్యంగా భక్తి యోగం గురించి భగవంతుడు మరింత వివరంగా మనకి వివరిస్తారు, అది ప్రారంభిస్తారు. అలాగే ఇంతకుముందు మనం కృష్ణుడి పట్ల గనక ఆసక్తి లేకుండా కర్మ చేశాము అంటే అది మన సకామ కర్మ అయిపోతుంది అనమాట. అలా కాకుండా కర్మ అంటే భగవంతుని యొక్క అంటే కేంద్రంగా చేసుకుని మనం కర్మలు చేస్తే అది కర్మయోగం అవుతుంది. అలాగే భక్తితో కూడిన కర్మ అనేది చేయాలి, అది మనకి అంటే భక్తి యొక్క సేవ అవుతుంది అనమాట. కాబట్టి అలాగే ఆ భక్తి యోగంలోని అంగాలు, అంటే మనం నవవిధ భక్తి మార్గాల గురించి చూస్తాం కదా, వాటిలో కూడా మొదటిది ఏంటి అంటే శ్రవణం. ఆ శ్రవణానికి ఒక రకంగా చెప్పాలంటే ఆ శ్రవణానికి సంబంధించిన ఈ చాప్టర్ అనమాట. ఇక్కడ శ్రీ భగవానువాచ మయ్యాసక్తమనా పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. ఎవరైనా రీసెర్చ్ చేస్తారా ఈ శ్లోకం? ఎవరైనా పలుకుతారా? హ్యాండ్ రైజ్ చేయండి ఒకళ్ళు.
ఓకే, లక్ష్మీ మాతాజీ ఈ శ్లోకం హరే చదవండి. కృష్ణ ప్రభుజీ. కరెక్ట్. మయ్యాసక్తమనః పార్థయోగం యుञ्जन्मदाश्रयः అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్చును. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాత. హరే కృష్ణ. ఇక్కడ ఏం చెప్తున్నారంటే భగవంతుడు, ఓకే, శ్రీ భగవానుడు పలికెను, ఓ పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యానయోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను, విను అని చెప్తున్నారు. అంటే నా గురించి చెప్తాను, శ్రద్ధగా విను, సంపూర్ణంగా అలాగే సమగ్రంగా అని కూడా చెప్తున్నారు అన్నమాట. అంటే మనం భగవంతుడి గురించి వినాలి, భగవంతుడి గురించి తెలుసుకోవాలి అంటే చాలా శ్రద్ధ అనేది కలిగి ఉండాలన్నమాట. అందుకే ఇక్కడ కూడా యోగం యుంజన్మదాశ్రయ అసంశయం సమగ్రం మాం, అంటే సంశయం లేకుండా సంపూర్ణంగా నా గురించి తెలుసుకో. యథా జ్ఞాస్యసి తత్ శృణు, శృణు అంటే వినడం. కాబట్టి నేను చెప్తాను, విను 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 అని చెప్తున్నారు అనమాట. కాబట్టి వినడం అనేది, శ్రవణం అనేది చాలా ఇంపార్టెంట్. కాబట్టి మనం ధ్యానించే ముందు ఏంటంటే ఆయన గురించి శ్రవణం చేయాలి. ఎందుకు అంటే మనం ఎవరి గురించి అయినా వింటేనే వారి యొక్క గొప్పతనం అనేది తెలుస్తుందన్నమాట. లేకపోతే అసలు మనం వారిని ఎందుకు ధ్యానించాలి అనేది కూడా మనకి అర్థం కాదు. కాబట్టి తన గురించి, తన జ్ఞానాన్ని ఆయనే మనకి వెల్లడిస్తున్నారు. కాబట్టి ఇది అరుదైన జ్ఞానం. ఎందుకంటే ఇది ఎక్కడంటే అక్కడ దొరకదు, ఎవరంటే వాళ్ళు దీన్ని చెప్పరు. కాబట్టి మనం నవవిధ భక్తి మార్గాల్లో ఒకటైన మొదటిది శ్రవణం. కాబట్టి ఆ శ్రవణంలో శ్రద్ధ వహించాలి. ప్రత్యక్ష ప్రమాణం, మనకి 3 విధాలైన ప్రమాణాలు ఉంటాయి అన్నమాట. ఒకటి ప్రత్యక్ష ప్రమాణం, 2 అనుమాన ప్రమాణం, 3 శబ్ద ప్రమాణం. ఈ ప్రత్యక్ష ప్రమాణము అంటే ఏంటంటే మనం భౌతికంగా మనకు కనిపిస్తున్న వాటి గురించి, మనం విన్న వాటి గురించి, అంటే మనం ప్రత్యక్షంగా అనుభవించిన వాటి గురించి గ్రహిస్తామన్నమాట వాటిలో నుంచి. అప్పుడే మనం దాన్ని నమ్ముతూ ఉంటాము. అది ప్రత్యక్ష ప్రమాణం. అలా కాకుండా అనుమాన ప్రమాణం అంటే ఏంటంటే ఊహగా, అంటే కల్పనగా మనం దాన్ని చూస్తూ ఉంటాము. అలాగే శబ్ద ప్రమాణం అంటే ఏంటంటే రుజువు, అంటే దానిగా ఖచ్చితం అన్నమాట. అది శబ్ద ప్రమాణం. ప్రత్యక్షము అనుమానము ఏంటంటే సపోజ్ ఎగ్జాంపుల్గా ఎవరైనా డల్గా కూర్చున్నారు అనుకోండి, మనం వాళ్ళ దగ్గరికి వెళ్ళాము, ఎందుకు ఇలా ఉన్నావు అంటే వాళ్ళు ఏదో ఇలా జరిగింది ఇలా జరిగింది అని ఏదో చెప్తారు. ఓకే, అది అలాగే అయి ఉండొచ్చు. ఒకవేళ నిజంగానే వాళ్ళు మనకి డల్గా కనిపిస్తున్నారు, వాళ్ళ దగ్గరికి వెళ్ళి అడిగామనుకోండి, వాళ్ళు అదేం లేదు నేను మామూలుగానే ఉన్నానని కూడా చెప్పొచ్చు. అంటే వాళ్ళు లోపల సంతోషంగా ఉన్న, పైకి మాత్రం అలా మనకి దీనంగా కనిపిస్తూ ఉండొచ్చు. లేదు, ఇంకొకళ్ళు ఏంటంటే మనకి నవ్వుతూ కనిపిస్తూ ఉంటారు. మనం వాళ్ళని కనుక కొంతసేపు వాళ్ళతో మాట్లాడి, అంటే మీకేమి ఏమైనా ప్రాబ్లమ్స్ ఉన్నాయా అని మనం ఇట్లా అడిగామనుకోండి, కొంతసేపటి కాకపోతే కొంతసేపటికైనా వాళ్ళు లోపల పైకి నవ్వుతూ ఉన్నట్లుగా ఉన్నా కూడా లోపల వాళ్ళు చాలా బాధ అనేది కలిగి ఉండొచ్చు. అప్పుడు వాళ్ళు చెప్తారనమాట వాళ్ళకున్న ప్రాబ్లమ్స్. అంటే మనం ఏంటి, మనం పైకి చూస్తున్నాము, వాళ్ళు నవ్వుతున్నట్టు కనిపిస్తున్నారు, కానీ లోపల వాళ్ళు సంతోషంగా లేరనమాట. అంటే నవ్వుతూ కనిపిస్తారు కానీ అంత సంతోషంగా లేకపోవచ్చు. కాబట్టి ఈ అనుమానం అంటే మనం ఊహించుకుంటూ ఉంటాము, ఇలా జరిగి ఉండొచ్చు, వాళ్ళు చాలా ఆనందంగా ఉండి ఉండొచ్చు అనేది, కానీ వాళ్ళు సంతోషంగా లేకపోవచ్చు. ఇట్లా అనుమానం అనేది, ప్రత్యక్షం అనేది ఒక్కొక్కసారి మాత్రమే అది కరెక్ట్ అవుతూ ఉంటాయి అన్నమాట. ఒక్కొక్కసారి మనం దాన్ని అంచనా వేయలేము. కానీ శబ్ద ప్రమాణం అనేది ఏంటంటే ఖచ్చితంగా మనకి నిజమైన జ్ఞానాన్ని అనేది ఇస్తూ ఉంటుంది అనమాట. ఉదాహరణకి మనం పుట్టాము, మన తండ్రి అనేది ఎవరు చెప్తారు? మన తండ్రి ఎవరు అనేది మనకి ఎవరు చెప్తారు? తల్లి చెప్తుంది ప్రభుజీ. హరే కృష్ణ. తల్లి చెప్తుంది. అంతేగాని మనం వారు నా తండ్రి, వీరు నా తండ్రి, వాళ్ళు నా తండ్రి అని మనం అందరికీ డిఎన్ఏ టెస్టులు చేయించలేమన్నమాట. లేదు, తల్లి కాకపోతే మామయ్యనో అమ్మమ్మనో, అంటే ఆ తల్లి ఎవరినైతే ఒక ప్రామాణికంగా చెప్తుందో వాళ్ళు చెప్పగలుగుతారు. అంతేగాని ఎవరు పడితే వాళ్ళు మనకి చెప్పలేరన్నమాట. అలాగే శబ్ద ప్రమాణం అనేది ఒక వేదాలు, మనకున్న శాస్త్రాల ప్రకారం మనకి ఒకరి నుంచి ఒకరికి, అంటే ఒకరు చెప్పడము, ఇంకొకరు వినడము, మళ్ళీ వాళ్ళు ఇంకొకరికి చెప్పడము, ఇది శబ్ద ప్రమాణం అన్నమాట. ఇది మనకి కరెక్ట్ అయిన నిర్దేశాన్ని ఇవ్వగలుగుతుంది.
ఇక్కడ మనకి భాష్యంలో వివరణ ఇచ్చారు, ఒక్క నిమిషం. అందుకే మనకి భాగవతంలో కూడా ఇక్కడ ఏం చెప్తున్నారంటే, శృణ్వతాం స్వహత కృష్ణ పుణ్యశ్రవణ కీర్తన హృద్యంతస్థో హ్యభద్రాణి విధునోతి సుహృత్సాతాం నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా భగవత్యుత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ తదా రజస్తమో భావాః కామలోభాదయశ్చయే చేత ఏతైరరావిద్ధం స్థితం సత్వే ప్రసీదతి ఏవం ప్రసన్న మనసో భగవద్భక్తియోగతః భగవత్తత్వవిజ్ఞానం ముక్తసంగస్య జాయతే భిద్యతే హృదయస్థగ్రంథిః ఛిద్యంతే సర్వసంశయాః క్షీయంతే చాస్య కర్మాణి దృష్ట ఏవాత్మనీశ్వరే. అంటే మనము శ్రీకృష్ణుని గురించి వేద వాంగ్మయం నుండి శ్రవణం చేయుట లేదా ఆ భగవాను నుండియే భగవద్గీతను ప్రత్యక్షంగా శ్రవణము చేయుటయే సరైన పద్ధతి. అందరి హృదయములందును నివసించు శ్రీకృష్ణుడు తనను గూర్చి శ్రవణం చేసిన వానికి ఆప్తమిత్రునిగా వర్తించి నిత్య శ్రవణానురక్తుడైన అతనిని పవిత్రుని చేయును. అంటే మనం ఎప్పుడైతే శ్రీకృష్ణ భగవాను గురించి శ్రద్ధగా శ్రవణం చేస్తామో అప్పుడు మనల్ని పవిత్రుణ్ణి చేస్తారు. ఈ విధముగా భక్తుడు తన యందు నిగూఢముగా ఉన్నట్టి ఆధ్యాత్మిక జ్ఞానమును సహజముగానే వృద్ధి చేసుకొనగలడు. శ్రీమద్ భాగవతం నుండి మరియు భక్తుల నుండి శ్రీకృష్ణుని గూర్చి అధికంగా శ్రవణము చేసిన కొలది భగవానుని భక్తియుక్త సేవ యందు అతడు మరింత అధికంగా స్థిరత్వమును పొందగలడు. భక్తియుక్త సేవాభివృద్ధి ద్వారా అతడు రజస్తమో గుణముల నుండి అజ్ఞానము నుండి విముక్తుడు అగును. ఆ విధముగా అతని కామము లోభము నశింపగలవు. అట్టి కల్మషము తొలగినంతనే భక్తుడు శుద్ధతత్వమును అందు స్థితుడై భక్తియుక్త సేవచే సంతృప్తుడై భగవతత్వ విజ్ఞానమును పరిపూర్ణంగా అవగాహన చేసుకొనును. ఈ విధంగా భక్తి యోగ క్లిష్టమైన హృదయ గ్రంథిని ఛేదించి పరతత్వమైన దేవాది దేవుని అవగాహన చేసుకొను స్థితికి, అంటే ఇక్కడ చెప్పారు కదా శ్లోకంలో, అసంశయం సమగ్రం అతనిని వెంటనే చేర్చగలదు. అంటే ఆ భగవంతుని యొక్క అవగాహన స్థితికి మనల్ని చేస్తుంది అని. కాబట్టి ఇక్కడ భాగవతం కూడా దీనికి మనకి చెప్తున్నారు అనమాట. అంటే ఎవరైనా కూడా కృష్ణ సంబంధ విజ్ఞానమును అవగతము చేసుకోవచ్చును. ఎప్పుడు కృష్ణుని అంటే కృష్ణ చైతన్యవంతుడైన కృష్ణ భక్తుడి నుండి మనం శ్రవణం చేస్తూ ఉంటే అప్పుడు మనకి ఆ హృదయం గ్రంథి అనేది భౌతికంగా ఉన్నదంతా కూడా తెగిపోయి మనం భగవంతునితో ఆ జ్ఞానాన్ని అర్థం చేసుకునే స్థాయికి మనం వెళ్తామని చెప్తున్నారు. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయోన్యత్ జ్ఞాతవ్యమవశిష్యతే. నెక్స్ట్ ఇంకెవరున్నారు హ్యాండ్ రైజ్ చేసి? మాతాజీ. రమాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. హరే భగవద్గీత కృష్ణ. యథాతథము 7వ అధ్యాయము భగవద్విజ్ఞానము 2వ శ్లోకం. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయోన్ అన్యజ్ఞాతవ్యమవశిష్యతే. ఓకే మాతాజీ, హరే కృష్ణ. ఇక్కడ ఏంటంటే నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెబుతాను. దీనిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగిందేమీ ఉండదు. అంటే యోగంలో ముఖ్యమైనది భక్తి యోగము. ఎప్పుడైతే మనం ఒక కర్మం చేసి ఫలితము మీద ఆసక్తి పెంచుకుంటామో అది సకామ కర్మ అవుతుందని మనం చూసామన్నమాట. అది మనం కర్మలు చేసి ఫలితం భగవంతుడి కనుక నేను ఇవ్వలేను, బుద్ధిని ఉపయోగించి నేను భగవంతుడి కోసం కర్మ చేస్తాను, ఆ జ్ఞానాన్ని భగవంతునిలో ఉపయోగిస్తాను, ఇట్లా మనం చేస్తే అది బుద్ధి యోగం అవుతుంది. మనం యొక్క జ్ఞానాన్ని కనుక భగవంతుడిలో ఉపయోగిస్తాను అంటే భగవంతుడి గురించి తెలుసుకోవడానికి ఉపయోగిస్తాను అంటే అది జ్ఞానయోగం అవుతుంది అనమాట. ఎలా అంటే సపోజ్ మనం మనకున్న ఈ ఇంద్రియాలు
చేత మనం తెలుసుకోబడుతూ అంటే ఏదో ఒకటి తెలుసుకోవాలని మనం ప్రయత్నం చేస్తూ ఉంటాం అన్నమాట. దానిని జ్ఞానము అంటారు. కానీ ఆధ్యాత్మిక సాధన వల్ల అంతర్గతంగా తెలుసుకునే దానిని అంటే ఆధ్యాత్మికంగా జ్ఞానం వైపు మనం తెలుసుకోవాలని ప్రయత్నం చేసేదాన్ని విజ్ఞానము అని అంటారనమాట. అంటే విజ్ఞానం అనేది ఏంటి అంటే మనం నేర్చుకునేది తెలుసుకునేది కాదనమాట. నేరుగా దానిని అనుభవపూర్వకంగా దాన్ని మనం అనుభవించాలి. అంటే మనం దాన్ని ఆచరిస్తూ ఉండాలన్నమాట. అది నిజమైన విజ్ఞానం అవుతుంది. ఇప్పుడు ఉదాహరణకి ఒక తేనె ఉంది, అది ఒక సీసాలో ఉందన్నమాట. మనం చూస్తూ చూస్తూ ఉంటే అది దాని యొక్క టేస్ట్ అనేది మనకి తెలియదు. అది తీయగా ఉంటుందని చెప్తూ ఉంటాం, మనకి అర్థం కాదు. కానీ ఎప్పుడైతే ఆ బాటిల్ యొక్క మూత తీసి దాన్ని మనం టేస్ట్ చేస్తామో అప్పుడు ఆ తేనెలో ఉన్న ఆ తీయదనం అనేది మనకి తెలుస్తుంది అనమాట. అందుకే ఇక్కడ ఏం చెప్తున్నారు, జ్ఞానం దేహం సవిజ్ఞానం అంటే ఆ యొక్క ఆధ్యాత్మిక జ్ఞానం అనేది సంపూర్ణమైన జ్ఞానము, ఆధ్యాత్మిక శక్తులతో కూడిన జ్ఞానము. ఇదం వక్ష్యామ్య శేషిత అంటే మనం ఆ విజ్ఞానాన్ని పూర్తిగా నీకు చెప్తాను అని భగవంతుడు చెప్తున్నారు. ఇంకేం చెప్తున్నారు, ఇది గనక నువ్వు దీన్ని గ్రహిస్తే ఈ లోకంలో మళ్ళీ నువ్వు తెలుసుకోదగింది ఇంకా ఏమీ ఉండదు అని కూడా చెప్తున్నారు. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. లక్ష్మీమాతాజీ మీరు చదివారా? హరే కృష్ణ ప్రభుజీ, చదవను ప్రభుజీ. ఓకే ఓకే మాతాజీ. స్వప్న మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. ప్రణామాలు మాతాజీ. ఏ శ్లోకం చదవమంటారు ప్రభుజీ? 3వ శ్లోకం మాతాజీ, స్క్రీన్ మీద ఉంది చూడండి. 3వ శ్లోకం. అలాగే. భగవద్గీత యథాతథము 7వ అధ్యాయము భగవద్ విజ్ఞానము 3వ శ్లోకము. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. ప్రణామాలు ప్రభుజీ. ధన్యవాదాలు మాతాజీ. ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కరో పూర్ణత్వం కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కరో ఉంటాడు. అంటే మనకి కృష్ణుడి గురించి తెలుసుకోవాలి అనుకోవడమే అరుదనమాట. అంటే అది చాలా అరుదుగా లభిస్తూ ఉంటుంది. అందులో కూడా మళ్ళీ భగవంతుడు యథావిధిగా అర్థం అవ్వడం అనేది కూడా ఇంకా ఇంకా అరుదు. అందుకే మనకి ఇందా చూసాం కదా, శబ్ద ప్రమాణం ఏదైతే ఉందో అది మనకి తల్లి వంటిది. అంటే ఈ వేదాలు ఇవన్నీ కూడా శాస్త్రాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా మనకి తల్లి వంటివి అనమాట. మనం తల్లి ద్వారా ఎవరిని తెలుసుకోవడానికి ప్రయత్నం చేస్తాం? తండ్రిని. కాబట్టి మనం వాటి ద్వారా ఏంటి, అందరికీ తండ్రి ఎవరు? భగవంతుడు, శ్రీకృష్ణ భగవానుడు అనమాట. కాబట్టి మనం భగవంతుడిని తెలుసుకోవడానికి ప్రయత్నం చేయాలి. కాబట్టి ఇటువంటి బుద్ధి రావడం అనేది చాలా అరుదు. వచ్చిన తర్వాత కూడా మళ్ళీ తెలుసుకోవడానికి ప్రయత్నం చేయడం అనేది మళ్ళీ ఇంకా ఇంకా అరుదు. మళ్ళీ అలా అంటే ఆ ప్రయత్నం సాధిస్తూ పరిపూర్ణత సాధించడం అనేది కూడా చాలా ఎవరో ఎక్కడో ఒక్కడ ఉంటారు అని చెప్తున్నారు అనమాట. ఎందుకు అంటే ఇప్పుడు మనకి ఏవైతే వేదాలు ఉన్నాయో వాటిని రాసిన వాళ్ళు, వాటిని తెలుసుకున్న వాళ్ళు ఎవరు అంటే భగవంతుని యొక్క ప్రతినిధులు అనమాట. అంటే భగవంతుని గురించి తెలుసుకోవాలి అంటే భగవంతుడైనా చెప్పాలి, లేదా భగవంతుని యొక్క ప్రతినిధులైనా చెప్పాలి. ఇందాక మనం చూసాం కదా, తల్లి అయినా చెప్పాలి, లేకపోతే తల్లి యొక్క ప్రామాణికత అంటే మామయ్యో అమ్మమ్మ తాత ఇలా ఉంటారు కదా, వీళ్ళు చెప్పాలన్నమాట. అంతేగాని మిగతా వాళ్ళకి అది అర్థం కాదు. అమ్మ ఎవరినైతే ఆమోదిస్తుందో వాళ్ళు మాత్రమే చెప్పగలరు. అలా కాకుండా మనం వేరే విధంగా అంటే ఈ వేదాలు కానీ శాస్త్రాలు, భగవంతుడి నుంచి వచ్చిన ఉపనిషత్తులు వీటిని కాకుండా మనం ఇంకా ఏదో విధంగా జ్ఞానం పెంచుకోవాలి అంటే అది కష్టం, అది ప్రామాణికం కాదు అని ఇక్కడ చెప్తున్నారు. మనం చూస్తూ ఉంటాం న్యూస్ల్లో, లేకపోతే సోషల్ మీడియా, యూట్యూబ్ అవ్వచ్చు, ఇన్స్టాగ్రామ్, ఇట్లా చాలా ఉన్నాయి అన్నమాట. వాటిల్లో చాలామంది మహాభారతంలో మీకు చాలా తెలియని విషయం చెప్తాం, చాలా కొత్త విషయం చెప్తామని ఏదేదో చెప్తూ ఉంటారనమాట. వాళ్ళకి ప్రామాణికత అనేది ఉందా? మరి వాళ్ళు ఎవరి దగ్గర విన్నారు? వాళ్ళు ఏ గురువు ప్రామాణికతలో ఉన్న వారి దగ్గర నుంచి విన్నారు అంటే తెలీదు. వాళ్ళు మళ్ళీ ఏదో కొత్త విషయం చెప్తాము అని చెప్తారు. అంటే ఒక భక్తుడు కానిది, ఇప్పుడు మహాభారతం అయినా, భాగవతం అయినా, భగవద్గీత అయినా, భక్తుడు కాకుండా అంటే శ్రీకృష్ణ భగవానుడు ఏదైతే చెప్పారో
భగవద్గీత సారాంశం ఏమిటి? సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. అంటే ఆయనకి భక్తుడు కమ్మని చెప్తున్నారనమాట. కానీ భక్తుడు కాకుండా అక్కడ శ్రీకృష్ణ భగవానుడి గురించి టాపికే లేకుండా వారు ఏదేదో చెప్పడానికి ప్రయత్నం చేస్తూ ఉంటారనమాట. అందుకే అది ప్రామాణికం లేనిది. మనకున్న జడమైన ఇంద్రియాలతో మనం శ్రీకృష్ణ భగవాను యథాతథంగా తెలుసుకోలేము. ఎందుకు అంటే భగవంతుడు సర్వాంతర్యామి, మరియు ఆ సారం అనేది తెలుసుకోవడానికి ఇక్కడ భగవంతుడు మనకి ఇంకొక అవకాశాలు అనేవి ఇస్తూ ఉంటారనమాట. భూమిరాపో భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకార ఇతి యమ్మే భిన్నా ప్రకృతిరష్టధా. ఉమామాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామ్. హరే భగవద్గీత కృష్ణ. 7వ అధ్యాయం 4వ శ్లోకం. హరే కృష్ణ. భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవ చ అహంకారమితి యమ్మే భిన్నా ప్రకృతిరష్టదా. హరే కృష్ణ ప్రభు, దండవత్ ప్రణామ్. హరే థ్యాంక్ యూ. కృష్ణ మాతాజీ. మనము ఇప్పుడు వచ్చే శ్లోకాల్లో చూస్తాము భగవంతుడు సర్వాంతర్యామి, అలాగే అన్నిటి యొక్క సారము కూడా భగవంతుడే అని. అంటే మనకి శ్రీకృష్ణ భగవానుడు సర్వకారణ కారణము, అంటే కారణభూతుడు అని. అంటే మనకి ఇక్కడ చెప్తున్నారు భూమి, నీరు, అగ్ని, గాలి అంటే వాయువు, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. అంటే భూమి, నీరు, అగ్ని, గాలి, ఆకాశం ఇవి పంచభూతాలు అనమాట, పంచమహాభూతాలు. అలాగే మనసు, బుద్ధి మరియు అహంకారం అనేవి ఇవి ఏంటంటే సూక్ష్మ శరీరము అని చెప్తారు. అంటే ఇది నాది, ఇది నేను అని అంటూ ఉంటాం కదా, అది అహంకారం అన్నమాట. ఇవన్నీ కూడా భగవంతునివే. సూక్ష్మ శరీరము మరియు స్థూల శరీరము ఇవన్నీ కూడా భగవంతుడికి సంబంధించినవే. సపోజ్ మనం ఒక ఇల్లు కట్టాలి, అందులో కూడా ఏముంటాయి, అన్నీ కూడా ఆ పంచభూతాల్లో నుంచే తీసుకుని కడుతూ ఉంటాం అనమాట. మన దేహం కూడా పంచభూతాలతోనే, అంటే ఈ స్థూలంగా కనిపిస్తున్న ఈ దేహం మొత్తం కూడా పంచభూతాలతోనే అది కట్టబడింది. అలాగే కొంతమంది చెప్తూ ఉంటారు కదా, ఇప్పుడు సపోజ్ ఎగ్జాంపుల్గా గురుత్వాకర్షణ శక్తి అనేది ఉంది. అంటే దాన్ని మరి నియంత్రించేది ఎవరు? గురుత్వాకర్షణ శక్తి. సపోజ్ ఇప్పుడు మనకి న్యూటన్ అనేది కనిపెట్టారనమాట ఆయన. మనకి ఈ గురుత్వాకర్షణ శక్తి ద్వారా ఇవన్నీ కూడా నేల మీద నిలబడగలుగుతున్నవి అని. కానీ మరి ఆ శక్తిని ఇచ్చింది ఎవరు అంటే న్యూటన్ కాదు, అది ఇచ్చింది భగవంతుడు అనమాట, కృష్ణుడు. కాబట్టి మనం దానిని అర్థం చేసుకోవాలి. ఒకవేళ ఆయన కనుక ఆ గురుత్వాకర్షణ శక్తిని తీసేస్తే కొన్నేమో గాల్లోనే వేలాడుతూ ఉంటాయి, కొన్నేమో ఎలా అంటే అట్లా చెల్లా చెదురుగా పడిపోతూ ఉంటాయి అన్నమాట. అందుకే పద్మపురాణంలో కూడా మనకు చెప్పున్నారు, పరిమిత ఇంద్రియములచే ఎవరును శ్రీకృష్ణుని యథాతథంగా అవగాహన చేసుకోలేరు. కానీ భక్తులు తనకు చేయు ప్రేమతో కూడిన దివ్య సేవతో సంతృప్తి నుండి అతడే భక్తులకు స్వయంగా అతను ప్రకటించుకుంటారనమాట. ఇక్కడ ఏం చెప్తున్నారంటే భూమి, జలము, అగ్ని, వాయువు, ఆకాశం మనం చెప్పిన ఈ శ్లోకంలో ఇక్కడ భగవంతుడు చెప్తున్నారు. అలాగే ఈ భౌతిక జగత్తు సృష్టికై విష్ణోస్తు త్రీణి రూపాణి పురుషాఖ్యాన్యథో విదుః ఏకం తు మాత సృష్టి ద్వితీయం త్వండ సంస్థితం తృతీయం సర్వభూతస్థం తాని జ్ఞాత్వా విముచ్యతే. అంటే భౌతిక జగత్తు సృష్టికై శ్రీకృష్ణ భగవానుని స్వాంశ రూపము 3 విష్ణు రూపములను దాల్చును. అందులో మొదటిదైన మహావిష్ణువు మహత్తత్వము అని తెలియబడు సమస్త భౌతిక సృష్టిని సృష్టించును. రెండవ విష్ణు రూపము గర్భోదకశాయ విష్ణువు వివిధ వ్యక్తీకరణలకై అన్ని విశ్వములందు ప్రవేశించును. ఇక మూడవ విష్ణు రూపము క్షీరోదకశాయ విష్ణువు. హరే కృష్ణ.
సకల విశ్వములందును పరమాత్మ రూపమున వ్యాపించును. అతడు పరమాత్మగా పిలువబడుచు అణువణువునందును నిలిచి ఉండును. ఈ ముగ్గురు విష్ణువులను గురించి ఎరిగిన వాడు భౌతిక బంధముల నుండి విముక్తిని సాధింపగలడు. ఇక్కడ ఏం చెప్తున్నారంటే మనకి మూడు విష్ణు రూపాలు అనేవి వస్తాయి అన్నమాట. ఆ ముగ్గురు విష్ణు రూపాలలో మహా విష్ణువు అంటే కారణోదకశాయి విష్ణువు అని చెప్తారు. ఆ మహావిష్ణువు నుంచి ఆయన యొక్క స్వేదరంధ్రాల నుంచి చాలా చాలా బ్రహ్మాండాలు అనేవి వస్తాయి అన్నమాట. ఆ ప్రతి ఒక్క బ్రహ్మాండంలోకి విష్ణువు ఆయన అందులోకి సృజించబడతారనమాట. ఆయన యొక్క గర్భం నుంచి మనకి 14 లోకాలు, ఆ 14 లోకాల్లో పైన బ్రహ్మ ఆ కమలంలో కూర్చుని కనిపిస్తూ ఉంటారనమాట. ఆ 14 లోకాలు ఏవైతే ఉన్నాయో ఆ 14 లోకాల్లో కూడా ప్రతి అణువులో కూడా ప్రతి జీవిలో కూడా క్షీరోదకశాయి విష్ణువు అంటే మూడవ విష్ణువు అందరి హృదయాల్లో ఆయన వసించి ఉంటారనమాట. కాబట్టి ఈ ముగ్గురు విష్ణువుల గురించి కూడా మనకి శ్రీమద్ భాగవతంలో వస్తుంది. ఒక్క నిమిషం. హరే కృష్ణ. హరే కృష్ణ. క్షమించండి. కాబట్టి ఈ ముగ్గురు విష్ణువుల గురించి ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళు భగవంతుడిని అర్థం చేసుకోవచ్చు అని చెప్తున్నారు. అది మనకి భాగవతంలో కూడా వస్తూ ఉంటుంది అనమాట. ఓకే, నెక్స్ట్ 7.5వ శ్లోకం. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. మాతాజీ, పద్మావతి మాతాజీ శ్లోకం చదువుతారా? చదువుతాను ప్రభుజీ. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. హరే కృష్ణ ప్రభుజీ. ఓ మహాబాహుడైన అర్జున, వాటికి అన్యంగా న్యూనమైన భౌతిక ప్రకృతి వనరులను ఉపయోగించుకొని జీవులను కూడి ఉన్న నా ఉన్నతమైన శక్తి వేరొకటి కలదు. మనం ఇందాక శ్లోకంలో ఏం చూసాము అంటే అపరాశక్తి అంటే భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనసు, బుద్ధి, మిథ్యాహంకారము ఇవి అపరా ప్రకృతి అనమాట. అందులో కూడా మళ్ళీ స్థూల శరీరము అంటే పంచమహాభూతాలు, అలాగే సూక్ష్మ శరీరం ఏంటంటే మనకు కనిపించదు అనమాట. స్థూలము అంటే మనకు కనిపిస్తూ ఉంటుంది, సూక్ష్మము అంటే మనకి కనిపించదు. మన యొక్క బుద్ధి, మనసు, బుద్ధి, అహంకారం అనమాట. ఈ మూడు కూడా కనిపించవు అనమాట. కాబట్టి అదంతా కూడా భగవంతుని యొక్క అపరాశక్తి. కానీ ఇక్కడేం చెప్తున్నారు, వాటిని ఈ భౌతిక ప్రకృతి వనరులను ఉపయోగించుకొని జీవులను కూడి ఉన్న నా ఉన్నతమైన శక్తి అంటే ఈ జీవులందరూ కూడా ఏంటంటే భగవంతుని యొక్క ఉన్నత శక్తి అంటే పరాశక్తి అని చెప్తున్నారు. మనకి చెప్తారు మనకి భగవంతుని యొక్క 3 శక్తులు అనమాట. అంతరంగిక శక్తి, బహిరంగ శక్తి, తటస్థ శక్తి అని. ఇప్పుడు అంతరంగిక శక్తి అంటే యోగమాయ అంటే భగవంతుని యొక్క ఆంతరంగిక శక్తి. అలాగే బహిరంగ శక్తి అంటే ఈ భౌతిక ప్రకృతి మనకు కనిపిస్తున్నది మొత్తం కూడా ఏంటి అంటే మహామాయ అన్నమాట. అలాగే మూడవది ఏంటంటే తటస్థ శక్తి. ఈ తటస్థ శక్తి అంటే ఎవరు అంటే మనం అనమాట. అంటే మనుషులం అవ్వచ్చు, ఏవో ఒకటి, అన్ని కూడా జీవులన్నీ కూడా. అంటే మనం ఈ యొక్క మహామాయ
అండర్లో ఎప్పుడైతే ఉంటూ ఉంటామో, అంటే మనము ఈ యొక్క భోగం గురించి, అంటే ఇక్కడే ఉంటూ ఏదో ఒక వాటి గురించి, ఈ వీటి గురించి ఆలోచిస్తూ ఉంటాం అనమాట. ఇంద్రియ భోగం గురించి ఆలోచిస్తూ ఉంటాం అనమాట. అప్పుడు ఏంటంటే మనల్ని ఆ మహామాయ అనేది కమ్మేస్తూ ఉంటారు. తటస్థ శక్తి అని మనల్ని ఎందుకు అన్నారు అంటే, మనం ఏంటంటే ఒక ఆ, ఇటన్నా అంటే యోగమాయ వైపు అన్నా వెళ్తూ ఉంటాము, అంటే భగవంతుడి వైపు అన్నా వెళ్తూ ఉంటాము, లేదంటే ఇటువైపు అన్నా అంటే యోగమాయ వైపు అన్నా వెళ్తూ ఉంటాం అనమాట. అంటే తటస్థంగా ఉండి మనం ఇట అట అనేది, అంటే ఒక గోడ మీద పిల్లిలాగా అటు దూకుదామా ఇటు దూకుదామా అని ఆలోచిస్తూ ఉంటాము. కాబట్టి మనం ఎటు వెళ్ళాలనేది మన యొక్క ఆలోచన శక్తి ద్వారా అనేది ఉంటుందన్నమాట. అలాగే పరాశక్తి అపరాశక్తి రెండూ కూడా భగవంతుని చేతనే నియంత్రించబడుతూ ఉంటాయి. అంటే మనం అందరం కూడా భగవంతునిచే నియంత్రించబడుతూ ఉంటాము. అందుకే ఇక్కడ ఏం చెప్పారంటే, దేవాది దేవుడైన శ్రీకృష్ణుడే పరమ నియంత్రకుడు, జీవులందరూ అతనిచే నియంత్రింపబడేది వారు. ఈ జీవులు భగవానునితో గుణైక్యమును కలిగి ఉన్నందున వారందరూ భగవానుని ఉన్నతమైన శక్తిగా గుర్తించబడిరి. అంటే మనము గుణంతో పోలిస్తే భగవంతునితో అంటే సేమ్ భగవంతునికి ఏవైతే ఉందో మనం కూడా ఏంటంటే గుణం లేని వాళ్ళమే. కానీ ఎప్పుడైతే ఈ భౌతిక ప్రకృతికి వచ్చి పడ్డామో మనకి ఈ గుణాల యొక్క మాలిన్యం అనేది వస్తూ ఉంటుంది అనమాట. కానీ శక్తి పరిమాణంలో వారనుడు భగవానుతో సమానులు కాజాలరు. మనం ఏంటంటే అణువు, ఆయన విభువు. స్థూలమును సూక్ష్మమును అయిన న్యూన శక్తిని అంటే భౌతిక పదార్థము వినియోగించుకున్నప్పుడు ఉన్నశక్తి చెందిన జీవుడు తన వాస్తవ ఆధ్యాత్మిక మనసును మరియు బుద్ధిని విస్మరించును. అంటే ఎప్పుడైతే ఈ భౌతిక పదార్థాలను మన యొక్క స్వార్థం కోసం ఉపయోగించుకుంటూ ఉంటామో అప్పుడు మనం మన యొక్క మనసుని బుద్ధిని మనం విస్మరించి జీవునిపై భౌతిక శక్తి ప్రభావమే ఈ విస్మరణకు కారణము. అంటే ఈ భౌతిక శక్తి ఏదైతే ఉందో అది మన మీద ప్రభావం చూపిస్తూ ఉంటుంది. కాబట్టి మనం ఏంటంటే ఈ త్రిగుణాల్లో, అంటే ఎప్పుడైతే మనం గుణాలకి అతీతంగా ఉన్నాం అనమాట, కానీ మనం దీంట్లోకి వచ్చేయడం వల్ల మనం ఆ త్రిగుణాలలో పట్టబడి ఉంటూ ఉంటాం. అదే ఆ మాయ అనమాట. ఆ మాయాశక్తి కారణమైన జీవుడు అహంకారముచే నేను భౌతిక దేహమును మరియు ఈ భౌతిక వస్తువులన్నీ నావి, అంటే మనం అంటూ ఉంటాం కదా, ఇదంతా కూడా నాది, ఇది నేను సంపాదించింది, ఇది నేనే ఖర్చు పెట్టుకోవాలి, ఇలా అంటూ ఉంటాం అనమాట. ఇదంతా కూడా ఏంటి అంటే నిత్యాహంకారము. అన్ని విధముల భగవానునితో సమానుడను అనే భావంతో సహా సమస్త భౌతిక భావనల నుండి విముక్తులైనప్పుడు జీవుడు తన నిజస్వరూప స్థితిని గుర్తించును. అంటే ఎప్పుడైతే మనము నేను భగవంతునితో సమానుడను, అంటే నేను గుణరీత్యా భగవంతునితో సమానుని అని ఎప్పుడైతే మనం తెలుసుకుని ఈ త్రిగుణాల్లో మనం సంపర్కం చెందమో అప్పుడు మనం ముక్తిని పొందడానికి ఆస్కారం ఉంటుందని చెప్తున్నాను. హరే కృష్ణ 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 కృష్ణ. ఓకే, హరే కృష్ణ. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతా మహాబాహో యయేదం ధార్యతే జగత్. ఇప్పుడు చెప్పింది ఇంతకుముందు చెప్పింది అంటే అపరాప్రకృతి, జీవరూపం ఏంటంటే పరాప్రకృతి అనమాట. ఇంకేం చెప్తున్నారంటే ఏతద్యోనీని భూతాని సర్వాణి ఇత్యుపధారయ అహం కృష్ణస్య జగతః ప్రభవ ప్రళయస్తథా. నా ఈ రెండు ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి అంతం కావడానికి నేనే కారణమని తెలుసుకో. అంటే ఆ అపరాప్రకృతి అలాగే పరాప్రకృతి ఈ రెండు ప్రకృతులు కూడా నా నుంచే అంటే భగవంతుడి నుంచే అంటే సృష్టించబడుతున్నాయని తెలుసుకో. అలాగే సర్వ జగత్తు కూడా ఇలా అంటే అవి రావడానికి అలాగే నాశనం చెందడానికి విలీనం కావడానికి అంతా కూడా భగవంతుడే కారణం అని చెప్తున్నారు. ఇది చాలా ఇంపార్టెంట్ శ్లోకం. మత్త పరతరం నాణ్యత కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. సుప్రజామాతాయి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు.
భగవద్గీత యథాతథము 7వ అధ్యాయము 7వ శ్లోకం భగవద్ విజ్ఞానము మత్ః పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. హరే కృష్ణ ప్రభుజీ. ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్లు ఈ సమస్త జగత్తు నా పైననే ఆధారపడి ఉన్నది. ఇక్కడ చూస్తే మనం భగవంతుని యొక్క చూడండి, అంటే శ్వేతరంధ్రాల నుంచి ఎన్నెన్నో బ్రహ్మాండాలు వస్తూ ఉన్నాయి. ప్రతి బ్రహ్మాండంలోని మళ్ళీ గర్భోదకశాయి విష్ణువు ఉన్నారు చూడండి. ఇట్లా ఎన్నెన్నో అనమాట. మనం గ్లాసులో కనుక ఆవాలు పోసి మనం ఒక నేల మీద ఎలా పోస్తే ఎలా అయితే వెళ్ళిపోతాయో అలా ఆయన యొక్క శ్వేతరంధ్రాల నుంచి అన్ని బ్రహ్మాండాలు అనేవి వస్తూ ఉంటాయి అన్నమాట. ఇక్కడ ఈ పూస్త దండలో చూస్తే మనకి దారం అనేది కనిపించట్లేదు. ఇదంతా నాదే అని కృష్ణుడు చెప్తున్నారు. మరి కృష్ణుడు పైన ఎవరైనా నియంత్రించేవారు ఉన్నారా అంటే నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు అని చెప్తున్నారు. అంటే నాకంటే ఇంకా పైన ఉండేవాళ్ళు ఎవరు లేరు. ఇక్కడ ఈ దండ కనిపిస్తుంది కదా, దాంట్లో దారం అనేది కనిపిస్తుందా మీకు? అనిపించట్లేదు హరే కృష్ణ. లేదు ప్రభుజీ. ఓన్లీ మనకి ఆ పూసలు అనేవి కనిపిస్తూ ఉన్నాయి అన్నమాట. మరి ఆ దారం లేకుండా అది అలా ఒక దండలాగా కూర్చడం జరుగుతుందా? లేదు ప్రభుజీ. లేదు. ఎందుకు అంటే అవి మనం దాన్ని సెట్ చేయలేమన్నమాట. దారం అనేది కావాల్సిందే. కానీ నాస్తికులు అనేవాళ్ళు, అంటే భగవంతుని యొక్క అస్తిత్వాన్ని నమ్మని వాళ్ళు ఏమంటారంటే, ఈ యొక్క దండలో ఎలా అయితే దారం కనిపించట్లేదో నాకు కూడా అలాగే భగవంతుడు అనేవాడు కనిపించడం లేదు, కాబట్టి నేను నమ్మడం లేదు, భగవంతుడు అనేవాడు లేడు, భగవంతుడు అనేవాడికి అస్తిత్వం అనేది లేదు అంటారు. అటువంటి వాళ్ళు మనం ఏమనాలి? మూర్ఖులు అంటారు. ఎస్ మాతాజీ, మూర్ఖులు. ఎందుకు అంటే వాళ్ళు మూర్ఖత్వంతో తెలుసుకోలేకపోతున్నారు. ఇప్పుడు ఎలా అయితే మనం ఒక బంగారం షాప్కి వెళ్తాము, అక్కడ ఇటువంటి హారం ఏదో చూస్తాము, దానికి ఏంటంటే లోపల ఆల్రెడీ ఒక దారం అనేది లేకపోతే దానికి ఏదో సెట్ చేసి ఉంటేనే ఆ పూసలు అనేవి నిలబడగలుగుతాయి అనమాట. లేకపోతే అవన్నీ కూడా జారిపోయి చెల్లాచెదురుగా ఎలా అంటే అలా వెళ్ళిపోతూ ఉంటాయి. మరి మనకి ఆల్రెడీ ఏంటి అంటే మనం అక్కడికి వెళ్ళిన తర్వాత దీంట్లో దారం ఉందా ఇదంటే ఏం చూడము. మనకి ఏంటంటే పైన ఉండే ఆ నెక్లెస్ లేకపోతే పైన ఉండే ఆ చైన్ అనేది కనిపిస్తూ ఉంటుంది అనమాట. ఇట్లా ఈ పెరల్స్ లాగా ఇట్లా ఉన్న ఇటువంటి ముత్యాల హారాన్ని కనుక మనం తీసుకోవడానికి ఆ షాప్కి వెళ్ళినప్పుడు కనుక చూస్తే లోపల ఉన్న దారం అనేది మనకి కనిపించదు. కానీ ఆ దారం లేకుండా అవి నిలబడతాయా? నిలబడలేవు. కానీ మనకేంటంటే మన బ్యాక్గ్రౌండ్లో మనకు ఆల్రెడీ అటువంటి జ్ఞానం అనేది ఉంది. ఒక దారం ఉంది, ఆ దారమే దీనిని కట్టి నిలుపుతున్నవి అని. అలాగే ఏంటంటే ఈ గ్రహాలు, ఎన్నెన్నో గ్రహాలు, ఎన్నెన్నో నక్షత్రాలు, ఇవన్నీ కూడా ఆకాశంలో అలా తేలుతూ ఉన్నాయి. ఒకదానికి ఒకటి ఢీ కొట్టుకోకుండా వేటికి అవే వాటి కక్షలో తిరుగుతూ ఉన్నాయి. కానీ శాస్త్రజ్ఞులు అనే వాళ్ళైనా సరే వీళ్ళందరూ కూడా అవి ఎలా ఉన్నాయో ఏంటో కనిపెట్టగలిగారు, కానీ వాటిని సృష్టించినది కదా. కానీ వాళ్ళు ఏం చెప్తుంటారు, వాటిని కనిపెట్టగలిగామని చెప్పి మాత్రమే చెప్తూ ఉంటారు. కానీ వాటిని సృష్టించేవాడు అంటే శక్తిమంతుడు అనేవాడు ఉన్నాడు కదా, అది వాళ్ళు తెలుసుకోలేకపోతున్నారు. ఒకవేళ వాళ్ళు తెలుసుకోలేకపోయినా, అంటే మనమైనా సరే అది తెలుసుకోలేక ఇదంతా నాది, ఇదంతా నా వల్లే జరుగుతుంది అని అనుకుంటే అది దానివల్ల ఏంటంటే మనకి అహంకారం వచ్చేస్తుంది. అహంకారంలో మనం తప్పులు చేసేస్తూ ఉంటాము. కాబట్టి అటువంటి జ్ఞానం అనేది లేకపోతే మనము ఈ అపరా ప్రకృతిని మన యొక్క స్వార్థ ప్రయోజనాల కోసం, అంటే ఈ భౌతిక ప్రకృతిని మన యొక్క స్వార్థ ప్రయోజనాల కోసం వినియోగిస్తూ ఉంటాము. కాబట్టి అంతా కూడా భగవంతుని యొక్క సృష్టి, భగవంతుడే దానికి ఆధారం అన్నిటికీ కూడా. ఆయన కంటే సత్యము, శ్రేష్టమైన సత్యం కూడా ఇంకొకటి లేదు అని ఇక్కడ చెప్తున్నారు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవస్స సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. సుజాత మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. భగవద్గీత యథాతథము 7వ అధ్యాయము భగవద్ విజ్ఞానము 8వ శ్లోకం. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం నృషు. హరే కృష్ణ ప్రభుజీ.
హరే కృష్ణ మాతాజీ. మనకి 8 నుంచి 11 శ్లోకాల్లో ఏంటంటే శ్రీకృష్ణ భగవానుడు ఈ సమస్త జగత్తును ఎలా పోషిస్తున్నాడు అనేది వివరిస్తున్నారనమాట. అంటే ప్రతి ఒక్కదానికి భగవానుడే మూల కారణము మరియు ఆధారము. అలాగే అన్నింటికి యొక్క సారాంశం అంటే ఇంకా అల్టిమేట్ ఆయనే అని అర్థం చేసుకోవడానికి మనకి ఈ జగత్తులో ఎలా మనం అర్థం చేసుకోవచ్చు ఆయన చెప్తున్నారనమాట. ఆల్రెడీ మనకి 7.4 చెప్పారు కదా, ఆ పంచమహాభూతాల్లో జలం అనేది ఉందన్నమాట. ఓ కుంతీపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని అయి ఉన్నాను. వేదాలలోను ఓంకారమును, ఆకాశంలో శబ్దము మరియు నరులలో వారి సామర్థ్యముగా నేనే ఉన్నాను అని చెప్తున్నారనమాట. అంటే మనం ఎల్లవేళలా ఎలా భగవంతుణ్ణి గుర్తించాలి అనేది ఈ యొక్క 8 నుంచి 11 శ్లోకాల్లో చూడొచ్చు. ఆ శ్లోకాలు కూడా మనం చదువుదాం. పుణ్యో గంధ పృథివ్యాం చ తేజశ్చాస్మి విభావసౌ జీవనం సర్వభూతేషు తపశ్చాస్మి తపస్విషు. ఇంకెవరైనా ఉన్నారు చదివేవాళ్ళు? ఇప్పటివరకు చదవని వాళ్ళు ఎవరైనా ఉంటే ఓకే. నేను భూమి యొక్క ఆద్యమైన సుగంధమును, అగ్నియందు ఉష్ణమును, జీవులయందలి ప్రాణమును, తపస్సులయందు తపస్సును అయి ఉన్నాను. మనకి భూమి నుంచి పుణ్యో గంధ పృథివ్యాం అంటే ఆ యొక్క గంధం అనేది అంటే ఆ వాసన అనేది వస్తూ ఉంటుంది అనమాట భూమి నుంచి. అది భగవంతుని యొక్క రూపమే. అగ్ని యందు వచ్చే ఆ ఉష్ణం, ఆ వేడి ఏదైతే ఉందో అది కూడా భగవంతుడే. జీవుల యందలి ప్రాణం కూడా భగవంతుడే. తపస్సులు ఎవరైతే తపస్సు చేస్తూ ఉంటారో వాళ్ళలో ఉన్న తపస్సు కూడా భగవంతుడిదే. అందుకే ఇక్కడ ఏం చెప్తున్నారంటే పుణ్యము అంటే శిథిలం కానిది అనమాట, అంటే నాశనం కానిది. అటువంటిది ఆ భూమి అనమాట. బీజం మాం సర్వభూతానాం విద్ధి పార్థ సనాతనం బుద్ధిర్బుద్ధిమతామస్మి తేజస్వినామహం. భవాని మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. చెప్పండి మాతాజీ, చదవండి. బీజం మాం సర్వభూతానాం విద్ధి పార్థ సనాతనం బుద్ధిర్బుద్ధిమతామస్మి తేజస్వినామహం. హరే కృష్ణ ప్రభుజీ. ఓ పృథాకుమార, నేనే సర్వ ప్రాణులకు సనాతన బీజముననియు. అంటే అందరికి సర్వ ప్రాణులకి అంటే అన్ని జీవభూతాలకు కూడా సనాతన బీజము భగవంతుడే. మనకి 14వ అధ్యాయంలో చెప్తారనమాట. బుద్ధిమంతుల యందలి బుద్ధి, శక్తివంతుల యందలి శక్తి శ్రీకృష్ణ భగవాను నుంచే వచ్చింది. బీజం అనగా విత్తనం. శ్రీకృష్ణుడు సమస్తమునకు బీజమై ఉన్నాడు. అంటే స్థావర జంగములు అంటే కదిలేవి కదలనివి ఎన్నో ఉన్నాయి. పక్షులు, జంతువులు, మానవులు, అనేక జీవులు. జంగములు అంటే కదులుచున్నగా, మొక్కలు, వృక్షాదులు ఇటువంటివి ఏంటంటే స్థావరం అనమాట. అంటే ఒకే చోట స్థిరంగా ఉంటాయి, అందుకని స్థావరాలు అంటారు. ఇవి స్థావరములు. ఈ స్థావర జంగములు అన్నిటికీ కూడా శ్రీకృష్ణ భగవానుడే బీజము. మనకి 14వ అధ్యాయంలో కూడా దాని గురించి చెప్తారనమాట. బలం బలవతాం చాహం కామరాగ వివర్జితం ధర్మ విరుద్ధో భూతేషు కామోస్మి భరతర్షభ. ఓ భరతవంశ శ్రేష్ఠుడా, బలవంతులలోని కామరాగరహితమైన బలమును మరియు ధర్మ సిద్ధాంతములకు విరుద్ధము కానటువంటి కామ సంభోగమును నేనే అయి ఉన్నాను. అంటే మనలో ఉన్న బలము అంతా కూడా భగవంతుడి నుంచి వచ్చింది. ఆ సంభోగం అంటే ఏదైతే కృష్ణ చైతన్యం అంటే తమ సంతానమును కృష్ణ చైతన్యవంతులుగా చేయుట తల్లిదండ్రుల బాధ్యత. అటువంటి సంభోగం ద్వారా అంటే అటువంటి యొక్క పిల్లల్ని కంటానికి అటువంటి సంతానం ధర్మ సిద్ధాంతములకు విరుద్ధము కాని సంతానము అంటే అటువంటి సంభోగం ద్వారా వచ్చే సంతానము మనము కృష్ణ చైతన్యంలో వాళ్ళని వినియోగించాలి అని చెప్తున్నారు అనమాట. అటువంటి ఆ ధర్మమైన మైథున భోగము కూడా భగవంతుడి నుంచి వచ్చింది. ఏ చైవ సాత్వికా భావ రాజసాస్తామసాశ్చయే మత్త ఏవేతి తాన్ విద్ధి నత్వహం తేషు తే మయి
సత్వగుణముతో కూడినట్టు గాని, రజోగుణంతో కూడినట్టు గాని, లేదా తమో గుణముతో కూడినట్టు గాని భావములన్నీయును నా శక్తి నుండే ఉద్భవించినవని నీ వెరుగుము. ఒక విధంగా నేనే సర్వమునైనను స్వతంత్రుడను. ప్రకృతి త్రిగుణములు నా యందున్నను, నేను వాటికి లోబడి ఉండను. స్క్రీన్ ఉందా మాతాజీ? ఉంది ప్రభుజీ, ఉంది ప్రభుజీ. ఓకే మాతాజీ, హరే కృష్ణ. ఇప్పుడు ఇక్కడ మనకి ఏం చెప్తున్నారంటే రుచి జలము అంటే సపోజ్ మనం ఎప్పుడైనా బాగా దాహంతో ఉన్నాం అనుకోండి, నా బోతుకు అదే తక్కువైంది. హరే కృష్ణ. రుచి అంటే జలం. మనం చాలా దాహంగా ఉన్నాం అనుకోండి, అప్పుడు మనకి ఇప్పుడైనా మంచి ఒక జ్వలం నీరు అనేది దొరికింది అనుకోండి, అది తీసుకుంటున్నప్పుడు మనకి ఆ నీటిలో మనకి భగవంతుడిని చూడొచ్చు అనమాట. అంటే ఆ చాలా రుచిగా ఉండే నీరు భగవంతుడే. అలాగే సూర్యచంద్రుల నుంచి వచ్చే వెలుగు, వైదిక మంత్రాల్లో ఓంకారం, ప్రతి ఒక్క మంత్రం కూడా మనకి ఆ ఓంకారంతో మనకి స్టార్ట్ చేస్తూ ఉంటారు కదా, అటువంటి ఓంకారం. అలాగే ఆకాశం నుంచి వచ్చే శబ్దం, మానవుల్లో ఉండే సామర్థ్యం అంటే వారి యొక్క బలము, భూమి నుంచి వచ్చే సువాసన, అగ్నిలో ఉండే వేడిమి, జీవించే జీవుల యొక్క ప్రాణము, తపస్సుల్లో అంటే తపస్సు చేసే వాళ్ళలో తపస్సు, అలాగే అందరి యొక్క ఆది బీజము, బుద్ధిశాలలో ఉండే బుద్ధి, శక్తిమంతుల్లో ఉండే పరాక్రమం, బలవంతుల్లో ఉండే బలము, ధర్మసూత్రాలకు విరుద్ధంగా లేని మైదున భోగము, ఇదంతా కూడా భగవంతుని యొక్క శక్తి అని చెప్తున్నారు. విభూతి అన్నమాట, భగవంతుని యొక్క విభూతులు ఇవన్నీ కూడా. ఇంకా అలాగే ఏం చెప్తున్నారు, ఈ సత్వగుణము, రజోగుణము లేదా తమో గుణములకు చెందిన జీవుల యొక్క భావాలన్నీ నా శక్తి వల్లనే కలిగాయని తెలుసుకోవాలి. ఇదంతా ఈ భగవంతుడి నుంచే ఈ త్రిగుణాలు అనేవి, ఎలా అయితే మనకి చెప్పినట్లుగా ఈ భౌతిక ప్రకృతి భగవంతుడి నుంచి వచ్చిందనమాట. కాబట్టి ఆ భౌతిక ప్రకృతిలో ఉండే ఈ త్రిగుణాలు కూడా భగవంతుడి నుండి వచ్చాయి. కానీ నేను ప్రకృతి త్రిగుణాల ఆధీనంలో లేను, నాలో అవి ఉన్నాయి. అంటే అవి ఆయన నుంచి వచ్చినాయి కానీ ఆయన్ని అవి కంట్రోల్ చేయలేవు అని చెప్తున్నాడు. కాబట్టి ఆయన వాటికి అతీతంగా ఉన్నారు. కాబట్టి మనం వాటిని తెలుసుకోవాలని ఇక్కడ చెప్తున్నాడు. త్రిగుణాలు అంటే ఏంటి అంటే మాయ అన్నమాట. మనం చూసాం కదా ఇందాక, మహామాయ. కాబట్టి మనం ఈ త్రిగుణాల యొక్క బంధనంలో చిక్కుబడిపోతూ ఉంటూ ఉంటాం. ఓకే, ఈరోజు మనం ఇక్కడితో విరామం తీసుకుని రేపు 13వ శ్లోకం నుంచి చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंतकोटि वैष्णव की जय. नमाचार्य श्री हरिदास ठाकुर की जय. प्रतिपावन श्री प्रपात की जय. अनंतकोटि वैष्णव की जय. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. అందరికి అటెండ్ అయినందుకు అందరికీ కూడా ధన్యవాదాలు. రేపు అలాగే రేపు మనకి ఏంటి అంటే క్లాసు ఉండదు. రేపు మీకు టెంపుల్ లింక్ సంబంధించిన అంటే టెంపుల్లో రేపు నరసింహస్వామి చతుర్థి అనేది ఉంది. కాబట్టి టెంపుల్ ప్రోగ్రామ్స్ అనేవి 5 గంటలకు అట్లా స్టార్ట్ అవుతాయి. అభిషేకము, కీర్తన ఇవన్నీ కూడా ఉంటాయి అన్నమాట. మీకు ఆల్రెడీ మీ వాట్సాప్ గ్రూపులో పంపించారు, చూసుకుని అందరూ కూడా రేపు అక్కడ జాయిన్ అవ్వండి. ఈ లింక్లో మనకి ఈ క్లాస్ అనేది ఉండదు. ఎల్లుండి మళ్ళీ మనం ఇక్కడ